မင်္ဂလာပါရှင်ယခုဖတ်ပြဆွေးနွေးမယ့်စာအုပ်ကလေးကဆရာငယ်ရဲ့ရေးသားတဲ့ညှို့ငင်တောင်းဆိုတဲ့စာအုပ်လေးဖြစ်ပါတယ်ရှင်ဒီစာအုပ်လေးကိုစိတ်ကူးချွတ်ချွတ်စာအုပ်တိုက်က2012ခုနှစ်နိုဝင်ဘာလကထုတ်ဝေခဲ့တာဖြစ်ပါတယ်အုပ်ရေအဖြစ်900ထုတ်ဝေခဲ့တာလည်းဖြစ်ပါတယ်တန်ဖိုးမှာတော့တအုပ်ကို9000ကျပ်ဖြစ်ပါတယ်ရှင်ဒီစာအုပ်မှာဆရာကကချင်ပြည်နယ်မှာရှိတဲ့အီမောကွန်ဒေတာအကြောင်းကိုရေးသားခြင်းဖြစ်ပါတယ်ရှင်ဒီစာအုပ်လေးကိုဖတ်ကြည့်တဲ့အခါမှာဆရာရဲ့နိုင်ငံပေါ်မှာချက်တဲ့စိတ်တဘာဝပတ်ဝန်းကျင်တွေကိုထိမ့်သိမ့်လူစိတ်တိုင်းရင်းသားတွေကိုချက်ခင်စိတ်တဘာဝတရားကိုချက်တဲ့စိတ်ဆုံးရှုံးထားတဲ့တယံသားတွေအပေါ်မှာနှမျောစိတ်စသည်တို့ကိုတွေ့မြင်ရပါသည်ဆရာတောင်တန်းဒေသတွေအရောက်ကိုတွားပြီးတော့ဒီစာအုပ်တုံးဖြစ်ဖို့အတွက်လည်းအများကြီးစူးစမ်းခဲ့ဆရာတယောက်ပါပဲအဲ့တော့ကျမကဒီစာအုပ်တုံးလုံးကိုဖတ်ပြမှာမဟုတ်ပဲအမှားစာလေးကိုပဲဖတ်ပြမှာပါဒီစာအုပ်လေးဒီအမှားစာလေးကိုနားထောင်လိုက်တာနဲ့ဒီစာအုပ်ထဲမှာဆရာကဘယ်လိုအချက်အလက်တွေရေးဖွဲ့ထားတယ်ဘယ်လိုစေတနာတွေထားပြီးတော့သိစေခြင်းနဲ့စာနာတွေနဲ့ရေးဖွဲ့ထားတယ်ဆိုတာကိုသိရှိအောင်ဖတ်ပြခြင်းလည်းဖြစ်ပါတယ်ဆရာငိမ့်အေးအေးညှို့ငင်တောင်းအမှားစာနေတဲ့ကျွန်တော်အမှားစာရေးလိရေးထားမရှိပါကျွန်တော်ရေးသားထုတ်ဝေခဲ့ပြီးသည့်စာအုပ်အချို့တွင်ပါရှိခဲ့မှုသည့်အမှားစာများကိုကျွန်တော်လေးစားသောကျွန်တော်ဆရာများကျွန်တော်ကနဲ့ကျွန်တော်ကိုချစ်ခင်သောစာရေးဆရာတငယ်ချင်းများကသာတစ်ခါတည်းရန်ရေးပေးလေးရှိပါသည်။ဒီသည့်အမှားစာများမပါရှိသည့်စာအုပ်များလည်းထွက်ခဲ့ပူပါသည်။ဒီအတွက်အမှားစာမပါတဲ့မင်းစာအုပ်ဖတ်ရတာခေါင်းမပါတဲ့လူကိုချစ်ရတယ်လို့ပဲဟုကျွန်တော်အားချစ်ကြည်စွာချိန်ပေါင်းကြသောစာဖတ်သူမိတ်ဆွေများအမှားစာရေးတင်ကြောင်းထောက်ပြအကြံပြုကြသောစာရေးဆရာများဝေဖန်ရေးဆရာများနှင့်ကြုံဆုံခဲ့ရပါသည်။ထို့သူတို့ကိုလေးစားသောအဖြစ်၎င်းဤစာအုပ်အတွက်အမှားစာရေးရန်လိုအပ်သည်ဟုယူဆသောကြောင့်၎င်းဤအမှားစာကိုရေးပါသည်ညှို့ငင်တောင်းဟုနာမည်ပေးလိုက်သောယခုစာအုပ်အတွက်မူလရွေးချက်ထားမိသောနာမည်မှာဒန္နာယီမဟုတ်သောဤမောဝင်တို့မဟုတ်ညှို့ငင်တောင်းဟုသောအမည်ဖြစ်ပါသည်စာအုပ်တို့အမည်အနေဖြင့်ရှေလာလုံးသည်ဟုယူဆပြီးညှို့ငင်တောင်းဟုသောအမည်ကိုယူလိုက်ပါသည်ဤမောဝင်ဟုသောအမည်သည်ကျွန်တော်ကလေးဘဝကောမစ်များနှင်းနှင်းချာချာဖတ်တတ်သောအရွယ်ကလေးကစိတ်ထဲတွင်ဒဏ္ဍာရီတစ်ခုတစ်ပွဲဆွဲလန်းနေသောအမည်ဖြစ်ပါသည်ထိုစဉ်ကဇလန်းရေးသူရောပုံဆွဲသူပါထိုဒေသသို့ရောက်ခဲ့ဘူးခဲ့မည်မထင်ပါသူတို့ဤစိတ်ကူးပုံရိပ်များကိုသာအကောင့်ထဲပေါ်ဖန်တီးခဲ့ကြပါလိမ့်မည်လူသူမရောက်ပေါက်နိုင်သောဒေသများနှင့်ထူးဆန်းသောလူမျိုးစုများအကြောင်းစိတ်လှုပ်ရှားပွဲရေးဆွဲဖွဲ့ဆိုပြခဲ့သောထိုကောမစ်များသည်စာရိုက်တာဟက်ကဲ၏ဝတ္ထုများကိုဖတ်ရသလိုပင်ကျွန်ုပ်ကိုရင်ခုန်ဆဲလန်းစေခဲ့သည်ကျွန်ုပ်ဘဝသည်အလှည့်အပြောင်းများစွာကိုအချိန်ပြင်းပြင်းကြော်လာရင်းအမှန်ပင်ဤမောဝံဝန်းကျင်၌ကျင်လည်ရသည့်အဖြစ်သို့ရောက်ရှိခဲ့သည်ထိုအရသို့ကျွန်တော်ရောက်ရှိစဉ်ကပင်ဤမောဝံသည်ဒဏ္ဍာရီထဲကလူသူမရောက်နိုင်သည့်ဤမောဝံမဟုတ်တော့ယခုအခါတွင်ကဤမောဝံတောင်ထိပ်သို့အနိုင်နိုင်ငံငံကလေးလာသူပညာရှင်များအကြိမ်ကြိမ်ရောက်ခုခဲ့ကြပါပြီသူဝန်းကျင်တွင်ကာလန်များရန်နေရများရေအားလျက်ဆက်ဆက်ရုံများတိုက်တာအင်ဂျင်များခင်မီဆက်သွယ်ရေးဆက်ကရိယာများပလူပြန်နေပါသည်တက်ဆက်တဲမှာပင်ဒေသခံလူမျိုးစုများကျေးရွာသူကျေးရွာသားများအနေဖြင့်မူပြောင်းလဲနေသောအချိန်ရေးစီးခေတ်ရေးစီးများသည်သူတို့နှင့်မတက်ဆိုင်သလိုရခိုင်ရခိုင်စေစုနှစ်ပေါင်းများစွာကအတိုင်းယနေ့တိုင်းရုန်းကန်ရှင်တန်နေထိုင်ရပ်တည်နေကြသည်ကိုလည်းတွေ့မြင်နေရပါသေးသည်အချို့သောပညာရှင်များနှင့် NGO အချို့တို့ကကိုယ်ဒေသကိုထိမ့်သိမ်းဆောက်ရှောက်လိုကြောင်းအတန်များကြားရသလိုစီမံချက်များလည်းရိုးတိုးရိပ်တိတ်မြင်တွေ့နေရပါသည်ဇီဝရုပ်ခဆိုင်ရာရှားပါးသောမျိုးစိတ်များ၏ဘူရင်းဒေသဖြစ်ခြင်းနှင့်ပေါ်ကျယ်ဝခြင်းတို့ကြောင့်ဤနေရာကိုကမ္ဘာ့အမွေအနေဖြင့်သဘောထားကြလိုဟန်တူပါသည်ခေတ်မီဖွံ့ဖြိုးတိုးတက်အောင်ဆောင်ရွက်ခြင်းနှင့်ဘူရင်းတန်ဖိုးမပြတ်တဘာဝအတိုင်းထိမ့်သိမ်းထားရှိခြင်းတို့အကြားများစွာညှိနှိုင်းယူရအောင်မည်ဟန်ချက်ညီအောင်ပြုလုပ်ရအောင်မည်အခြေအနေကိုလည်းသတိမူမိပါသည်လုံဆောင်ချက်များဟန်ချက်မညီခဲ့နိုင်ရင်တစ်ခုကိုရရှိပြီးတစ်ခုကိုဆုံးရှုံးဆုံးလို့ရမည်အနေအထားဖြစ်ပါသည်။တပြိုင်နက်တွင်ပညာကျမ်းမာလူမှုစီးပွားအဖက်ဖက်ကနေနောက်ကျကျန်ရင်နေသေးသည့်ဒေသခံတိုင်းရင်းသားတို့၏အရေးကိုလည်းမမေ့မလျော့ထည့်သွင်းစဉ်းစားသင့်ပေသောတွေ့မြင်ရပြန်ပါသည်။ထို့အကြောင်းအချက်များအပေါ်အရင်ခံ၍ဤဆောင်ဝေဖလာရသည်ဟုဆိုနိုင်ပါသည်။ယခုစာအုပ်သည်စာရေးသူတဦးကသူထိတွေ့ဖြတ်တန်းခဲ့ရသောတမိုးကြီးလာသည့်ထိုဒေသအကြောင်းဒစိတ်တစ်ပိုင်းကိုရေးသားဖော်ပြခြင်းရှိတန်တန်များလေးမိတ်ဆက်တင်ပြပေးခြင်းသာဖြစ်ပါသည်။ကျွန်တော်သည်စားနပ်ကဲတော်လေးကိုရှုရှားရင်းတရံမပြတ်လှိုင်းပုတ်တံကိုနားဆင်ရင်းပင်လယ်ကမ်းဆက်တွင်ဝေးဖွားခဲ့သူတိုင်းရင်းသားတို့ဦးဖြစ်ပါသည်။သ
ตัวโตทุ่งสั้นสาบีจะน้องบ่ไหวถ้าไหวแข่งกูตอนนั้นยังเย็นเย็นยาวพอเลยนี่ไทยเล่เล่ตัวลายตัวมาหกทุ่งที่ตอนนี้ตั้งสายตัวลงเงี้ยสองสามยาวกูท่านสาวเย็นแท้แตงแค่ยาดีอีโต้เจ้าตอนนั้นที่ตาดีจะน้องอีทุเรียมวยยันมีเจ๊แค่อีทุ่งที่ตาดารุดีจะน้องเสียมโยเย็นสามยาเพื่อลาแค่ดีตัวโตอีเย็ดีจะน้องอีพี่ดีหูอลูลูขยุ่มีดีมามีเนี้ยจำยิ่งแค่วีมาดีดอกจะน้องสาดีมีดูเจ้าไม่ยาวนานแค่ ส่วนมือตาเจ้าเย็นยานเนี่ยไม่ด้วยส่งนายแค่ดีมาในบางตรงเจ้าจ้าแค่วิบเสียต่อเลยอีตอนนั้นที่ตอนนี้ละเขาที่ตาตาลุ่นในตอนละเขาที่เดือนนี้ยามมือเอเซมาจะต้องแค่ดีหูไม่ใช่จะน้องมือยามยิบเป็นรายการเจ้ามาไม่ท้องจีวีโตก็เช่นตอนนั้นยิบเย็นจีมาตอนนี้ทำมาซีเซนลาโตยิบจีมาเนี่ยทุกที่ต้องแข่งตายนามยาดีจะน้องบอกว่ายิบจีมาเจ็บใจโตเอเซย์ไปจะคุ้มจะแค่ดีในท้องสกุลในแต่เดือนแต่ไม่สานในแต่สองยี่ตอนนี้โต เสียในตอนนี้ยิ่งจีน่าเรียนส่งเพื่ออีตัวนี้สกัดเส้นมีดอย่างลูกยิ่งสูงยาวเส้นตาลาวงอาจารย์เส้นสะดวกดีสักครั้งอันที่จะมันไม่มีดอกเลยตุ๊กเจ้าลูดีมาจะโนดีจะโนบูราเชื่อมือตาเจ้าลูเองดูจะยังนี่ดูจะอุบเสียจังสูรูดีหูอันไม่ยาดีทำยังรู้อันยูริกาอ่ะสองตรงเส้นมีต้องเพื่อจะเอาไว้ส่งกูยาวตัวละที่มาจันนี่เรื่องลูริกาน้องก็เส้นไหลลาวีเส้นไม่ตัวเป็นเจนยังแค่ละ ถ้าเกิดเรายังพับยี่เดียวเองเขาจะอุ้งสุกัดถ้าคู่เลยมาดูดูเบสูดีอันนั้นพอดีสักคำยาวเฉดีทุกข์ใจสอดีแต่ไม่ใช่ยาเกศมันนึกต่อผีร้ายสายลีลาด้วยชีวิตยานเนตสามีแม่นี่มาดีจะกูตายเข้าใจมันช้าหน่อยอันแม่จะยาห้องมาหกจะนอนดูเรื่องอันนี้เพื่อไม่ตีหน่อยตัวโตอันแม่จะยาจะกูโก้จะนอนติดติดช้าช้าดีดีมาอีเดียดีจะนอนประวัติเหตุเลยสู้สู้ใส่ใส่ที่ด้วยเนื้อเวอันนี้ด้วยเลยยาชีนีดีอาจารย์เม อีเอ้ยอีเดียดาดูที่ตาแข็งมาหกตัวเป็นบ้ามาลุงยาแต่อู้เดลี่มาเว้นท่าตาลากเว้นไม่ใช่แค่ยาดีลงแค่ตัวเซซูเนนนักผู้เจ้าเกเรก้าซีเนตต่างแนวยาเรนจะนอนดีแทนแค่ยาผู้ดีมีคำยิบเชลามีแต่ถ้ามาจังดอมยิบช้าอยู่สักกูว่าควบเชคแข่งอยู่ตาต้องแข่งผู้ดีและกุยยาตามยาอีเป็นเรื่องจะเผ็ดเด็ดเรนใส่ใช้ท่าตอนวินาเกวงกูอันอ้อเจนเอฟจีเพ็งงี้จีแข่งผู้ดีมีผู้ตะคู่กูอะไรเรนท้าวีตุลุ่นนี่อดู ไว้เป็นเอเซคให้ผู้ดีตุลุ่นต่างยาวเทศบาลยาดีจะนอกวันสามที่แค่ผู้ดีตัวต่างช่วยยาวต่างยาวเช้าอันนั้นด้วยถ้าได้ช่างเลยก็ต้องลาลูกช่างดีแทนแค่ผู้ดีตัวตะกี้ยิ้มยาวอัดด้วยจงยาที่ด้วยยินดีจะแค่มือยาดีจะคู่สาวยิ้มเฉยสาดเด็กลงดูแค่ตัวยิ้มช้ายิ้มยาวเช่นมีแค่มาดีอีหมอบอกตอนนั้นดีตาดีเลี้ยวไว้ลงดีเขาสีตัวลาบุแค่แค่ตัวยิ้มยิ้มตัวต่างเนี่ยเจ็ดแห่งตัวยาดีอยู่ดูกูไปใส่ตาดี ดูดีแต่ท้ายลงแค่เป็นสองแขนนายาดีอย่าจะนอนทับบาปเสียอีกอาทูตับเสียยามานายแง่อีแต่ไม่จางงานละเขาเข้มยาวสาวนิ่มยาวสาวเสียเพียแค่ตัวอาจูจอกแขนเสียเปลือยพี่เดินเสียเปลือยเนี่ยลุงโยยเอ็มยี่มาหมุนยากาละเขาทูระท้ายกูดีเศร้าแค่เฉมเฉมนี้สักครู่มูพาเลนระท้ายดูเนี่ยอาจูอายุเศร้าระท้ายดูผิวแค่บีมอสโกอพยพอยู่เล่นเล็บเชื่อมูเนี่ยอาจูเป็นสองนี่ตัวแต่ตาหนามยาลุ้นแล้วปวดเลยมูแทนยีแล้วตาแค่บี นั่นแสดงอย่างสุดที่ยามเจ้าอันแรงกูยิ่งยิ่งมามาเรื่องทุเรียนลาลาเต้นดอกนากาคุณเนตตะกี้ยามยาเธอเอเชียเจ้าจีเดตตาลานีเจมเพียดีเสกุลูเอเชียมิวเดนไปท้าดอกอีมาเวนตอนนั้นที่ตาอยู่ตะกากูเพื่อนใจแต่มีหูอยู่สามีเจงาเลยอีสาวกูเย็บเชื้อเสียงลูกสาวแค่ดีน้องเธอจะเอาเชิดเดียบเช่นไหนดีมีตาสุดสุดดอกไว้ตะกูเดอพ่อเอซีตะกูอีกัจเชนได้นากาวหนอนตะอุเนตทำไมตะวันเนสองเพียดี ดูก็ขมยาวรู้ดีเราว่าลาชีติดตอนเนี่ยฉันมองคงจริงๆเลยได้มาเป็นเป็นเราไม่ได้ชาวบ้านเนี่ยแต่ฉันจริงๆเลยก็มีดาวอารมณ์อะไรด้วยดูดูลูกใจอ่อนท่าลาเกจ้าบ้าหูสูงแค่ดีตู้เสียดนอตู้เสียนอตู้ยอมแม่มูอารมณ์จะนอกูเทตู้ทุกพังเสียงเป็นตาแค่ดีทำไมวันตะกุสิกากันยี่บาลาดอกทุจริตดีจะนอกูเอเชียยาวสาวยามยาวสาวอัดด้วยเวรสิแค่ดีไอ้ยาวด้วยไอ้แก่ตาหูดอกสีบางสีดี ก็เช่นที่ในตะคุลงอายุตามมาเก่าอ่ะคุณยาเลยยังมาในงานอัดเรียนมีเดนี่ทำทำยาลูกอาลงแต่ละเก่าทุกท่านคุณตาเลยยังแต่ก็พาลงสิลูกตาอาลงอีอายุกูตัวละเก่าแต่ส่วนทำยาอาจจะไม่ได้สั่งยาลูกบาดีตัวโตจะนอนเรียนทุกสายอยู่ลูกเป็นคนอยู่มาปานใจแก่ทุกเจ้าฉันสั่งยาชีทำยาพังได้ก็ลูกนายมีเทนต์เอาลูกตะคุกูซาเดนทันสั่งจีบาดีมันนายวันทันเจเลยเช่นนี้นายทุกลูกสาวมุดีจะกู้สาวกูยี่ตามีเจ็บเสียดี
ตัวอีสาวบ้าเจ้าหยามยาดีเป็นเลยยิ่งรู้แต่ยามมาหกพี่ส่งเดินตลอดพี่ส่งนายเจมิชิดีกูกูรันที่ชิดทางเจงาเลยใส่เป็นแม่เสียมูทังกูขันจานดียาจีดีนี่ดูสุดที่จะน้องบอกว่าอีเอสไอไปจะคุ้มเสียดอีหมอคนทางนั้นที่ตายอีอาจารย์พี่ยกปองรักกูเสียเสียเดินเส้นทางแค่บีเสียดีแบบพี่ส่งน้องเจ้าหยามยาเนี่ยมาเป็นน้องอาจารย์เลี้ยงกู อันนั้นที่ตัวน้องลูดูมาท่านแม่พี่เสร็จที่เส้นไปจ้าเลยมีหูเส้นเลือดช้าๆยังจีท่าดีอีสาวกว่าเจ้าอย่างนี้กูแพ้ชูมีดูอันเดียบเชี่ยอีที่ตาเนี่ยที่ตาแกลืมยูสุนยาอ่ะปอแต่ส่งเดียร์เส้นเป็นสามมือสี่ปีสูเลียเม่เจ้าหน้าวันยาวยาเป็นมีเจ้ากูสาวกูอาจารย์จูเย่อีหมอเป็นที่ตาดูตาอยากเลยไปลูดูยาทุกอย่างทุกที่ตาอีแต่หมอกูตีบีแต่บ่าวว่าเป็นเจ้ากูทิ้งทิ้งเศร้าเศร้าลูดูยา อีเนียอีเดียดาวกูดูได้สิเป็นคนอยู่อ่ะกูอาศัยอาเนียมเชียอาเชกูนี่สามยันรู้ดูยังพอบอกลาเขาว่ามีสูเลยแต่ถ้าเอ็งชอบไปร้องยีเจ้ากูสาวยีตาเองเอาภาษาอย่างอาเซียนคันสามยังซาเดียมยังซีดียังเนี่ยไมโครซอฟท์บอกไปฟังยังกูแพชชูลีลาเขียพาร์ตี้ทุกยี่หนึ่งยังทำมาอาเซียนเลี้ยงยังไม่ใช่แค่เลยอีสาวกูยีตาเองไม่ใช่ไหนมาอีอาเซียนเลี้ยงยังเป็นเสียงยังเสียดอนเสียเสียมากยัง พี่น้าเสียงยังอารมณ์กูอัดทุเรศซะจ้าคาราบิวเจ้าทุ่งเสียงจ้าแม่แดงเต็นโลบาร์ดีอีสาวเดินต้องจิ้วท่าตัวทับผมยานี่เป็นตัวยี่แม่แดงจิ้วโลบาร์ดีผมยานสูบกูกูรันยายกูเข้าบาร์ดีทุ่งตัวยายกูยาวเลยแต่เลฟองแกมราไอสองแกมราอัดทีมยานี่นี่ก็ที่เซมบิแกมรามยากูต้องจิ้วปีอันเลียนเต็นเดลูยายกูยาวอยู่เข้าบาร์ดีทับผมยามยาสาวต้องจิ้วสาวทุ่งยาเจนทีอาแค่แค่ปูมุมยาเปล่าสีบาร์ดีพอเจ้าหลุดตัวทับผมทับผมยาเสียอาทุ่งยามุมย
ตอนนี้มันได้ลาดอเย็นนี้มีอาเจ็บบาดีแต่ขาดเดียนแต่ผมอยากอยู่เป็นสีน้ำเงินเงินตะกุยใหญ่ด้วยตอนเดียวตอนน้ำหนาด้วยมีตาเดียวอากาศวิเคราะห์ที่เป็นว่าเป็นยาเข้าถึงเส้นเลยลูกตาแล้วลูกบีมาอยากอยู่แค่ยาดีมีเป็นสีแค่บาดีแต่ผมจะปองดีอาจจะเลือกสองตัวสักหลงเนี่ยไม่ส่งไม่สีตัววาจามยากูยิ่งไปพบยาไหนดีหูไม่อยู่เช่นเราแล้วก็ ทราบเช่นนี้ตาพบยาเจนเถอะปมยาคุณยินด้วยยาเจงอ่ะปมมวยยินนี่ยาเงินเลยยาเยอะเลยดีหูชิวซาตับเสร็จแล้วก็อีสาวเดินปมมอมยาสาเทเดินพบยาไหนเอาเท้าจูเป็นเกจิมเสียบาดีอีสาวไหนเอเชนเลยยาอยู่แค่ยาเจมส์ยันยาแทนมามูลาพบยาแค่พีดองเก่งเงินน้ำยาเอ็มยีน้ำมามยากูได้ยายาอยู่ตรงเสียทาตับเสียเอเชนเสียตะคุดีเดินยาเด็กกูเป้กว่าเก็บยาพบยาทาตะลุเช่นนี้ดีมยาเลยด้วยชียาไหนมาดี ทุกๆเอ็มยีน้ำมาซาลงมองยาคงเนี่ยตะเกียบยานี่ยาเจวันเนี่ยอากาศวิ่งแต่แม่จำยาเนี่ยเงยติ้งสองกล้วยนี่ดีมาหนูยังไม่ได้เดินดูดูอีอายีตาแม่จำยาอายาตาเชื่อปาดีอีหมอบอกดีตาเรนรอวอลาจิลิซูโรเอ็มยีอายีด้วยแม่ยาลาโดยังวันลุงยูยาเลยยัดดีนี่ทันยาดีตัวเจ้ายังวันลุงยูยาเนี่ยเป็นแต่ตัวเจ้าอย่างยากูเลยพบเจ้าอย่างดาวเชิดดีหูเขยูบีพบเจ้าไหนยังจูบันเขยปาดี อีสาวกูยี่ตอนนี้เจริญจะนอนดีจะวันลุงยูด้วยเนี่ยเป็นแต่ตัวเชื่อและเนื้อเจนตาที่ชีดูเชจาวังขยายบ้านนี้ทุกเจ้าสาวสาวแรงอากูเชจะสร้างตำยาพบเจ้าไหนอาทุกพาดีจะนอนนิทานยาเอเยี่ยมมาเนื้อจีนทำอยู่ตัวตายอย่างลูกจงชีดีอาไข่ตู้รูปไปจะวันลุงยูมีอาจารย์ยี่ตาทาดีสาวมียากูเนื้อจีนามาชาไปเวียอยู่ลาบีพายังอากูยี่จงจีพาดีตู้ตัวจะนอนมาจ้าไล่ตุ้งยากาทุกสาวอุ้งยูชามาด้วยเกจ้า ตัวเสียงเนี่ยจีน่าตัวจะนอนแค่ตาอย่างสิ่งเดียวเองด้วยทุกสาวอุ้งยากูกูได้ไล่เรียนชาวบริเกบาดีสาวสายมาพี่เนี่ยยังเจอมุกตาไรเนี่ยเนี่ยจีน่าตะกัดดูดูตาเองแล้วหนูไล่เด็กเสียยังเจอมุกตาไรดูยาวสีแค่ดียาวชาเอ็มไม่ใช่บ้ากาทุกสาวอุ้งยากูแค่ตาพักเพียงผิวบ้าอีกยาวไล่เดือนเดือนท้ายแผ่นมีเพียงจังวันนั้นยาอาเป็นจ้าแค่ดีตัวลูกกากูเนี่ยเจ้ามาดีตัวโตจะนอนแผ่นหลุดดีสาวสาวเนี่ยสิ่งเดียวเองบ้าเอ็มยูจะม
ทว่าโซแม่แม่แม่เนี่ยยาวันลืมยูโรดียาวันพาดาพิตาตุรุจางโกยีตาพบจารีสิเลตลาโซดีโกเลจะนอนไม่ตีบ้าจ้าได้เตรียมยีที่สาวจะเอามาพัชชูเขมยาเขดีมาโรตีสาวพิบาดีเมจินาตะกัดตัวเรียนตายเอาสงสารจีเย่เฉยไม่ลงเราเขมูอาศัยเตรียมชาในเขมูโรดีจะนอนชงยันจะพิบาดีตุ้มเสียอีสาวยีนี่เฉยเตรียมยาวันลืมยูโรจะจางยีตาทาดี สาวสาวเนี่ยพัชชูมีเงินเพื่อยาชีเย่หลังสาวเจ้าเขบาดียีตัวเป็นเช่นสิยาวันลืมยูโรเนี่ยปัตตาโตจะเอาอย่างเนี่ยมาพบจ้าในเขดีมาจะนอนอาเนจ
ลูกหลานเนี่ยหมู่เศร้าเย็นเนี่ยเจมี่เศร้าอัดเรนด้วยตัวเชลล์เนี่ยเจ้าสาวตาชาวไปสู่เศร้าในยังเชลล์ล้อมสาวมีอยู่ในแค่หมู่ยาเจ้าตาเจ้าวันนี้สาวแม่แดงเดียวเป็นยี่อีสาวกูนัดท้องเชื่อกูเนี่ยที่เซมาน้องสาวยามยาวเลยซาเดียดาวีนัดท้องกูกูเนี่ยฟีฟายลาวเรนอภิเดคเฮวาดีสาวบ้านเดิมยาวกูหมู่ที่ดาวอัดเรนเคยดาวเป็นยาเคดี เนี่ยช่วยด้วยเช่นยุ่งสุดท้องแค่ตัวปงยาเจริญยาอยู่ตรงใจแค่วาดีอีหม้อเหมือนตอนนั้นที่ตาแต่ไม่ใช่ตัวเส้นแต่มาสิเนี่ยเองนัดท้องกูกูเนี่ยเศร้าน้อยดีก็เช่นที่เนี่ยใช่แบบตอนนั้นยามาพี่ยุ่งเงี้ยตอนด้วยน้องเสด็จเอ็มมาเจ้เอ็มมาตอนนี้สู้แค่บิดาลูอีสาวมูกูนัดท้องกูกูเนี่ยฟีไวล่าอะไรด้วยอภิเดียดาแค่วาดีสาเหตุที่ตลาดเจ้าแข่งจ้าแค่วาดี ที่เวดีมานัดท่องกูที่เซมาลาอเมอเมเดียทวีลูดอจาวเชดีทุกที่ตัวกาลากาซีซีย์จะทายกูเชจอยันมาเชิงต้องลีลาลาวเชลงลาวบาดีฮูดอสกามยากูนายองเคมีเชนเจ้าซากูอันยี่อันยันเดียนจูซาเคมีเชนเล็บเชปาดีตัวต่อตลาดเจ้าแกนจูเป็นยี่ตาเคียดอซากูซีซีย์เดียมจ้าเชซีเคียดออาคาเรมูแต่เนจอดีอธิซากับเจมจ้าลาเคทวีคุยไม่ยากเค สาวสิเซนไปดูมาเลยอดอเป็นแบงค์ชีสอาทุกขยาไปเลยมีแต่ในเว้นในแขนจะไปมาทวีเกรงใจจ้าลาดอาคาไหนอีสาวยิบเชียนซาเดนเคดีจะเอาหยาบเชดอยาจะเว้นอเมย์เน่เนนไม่มีดูยิ่งจ้องจ้องใจสาวมาจะพูดลงเอพเชลแข็งเคียดีอันแม่มาทุ่งสาวมาดีแต่นายเทกันนี่ยาอันมีเชดแต่พวกนี้ก็จะดีอบราเรนเลยพวกนี้พบเจ้าผู้เกะจานเนียเรนเลยป้าชีเคปูดีสาวมูเชดี เห็นสาวมูกูเป็นลูกเชียร์ยาท่านแม่พี่เสียยิ่งตาเช่นดาบเชียร์อีอีสาวมาเรียนกูข้าท้าดีมากมาเลยช่วยตรงใจอับบาเวียมาพี่เรียนได้ยังเว้นปงในทวีทาพี่ดีสาวสาวแต่มาเชลเลมยาดาทุกที่ตาเรียนตาวมยาท่านสองดีใจอัดเรียนพี่มองคอแล้วแกแฟนที่ตาอากูก็พิลายาดีละกูก็รักแข็งยาชีดีละสุดดีแต่ไม่ใช่ยาเชลเลกูไม่ตีดีดูตัวมาหู เช่นเล่นหลาตีน่าเลยจะไม่ใช่เดือดอดอมยามยาเนี่ยส่งด้วยหลาเกียดีทุกเจ้าทุกตาไม้แม่อาเจริญพบเจ้าท้าทออสุวาสาวมากูท่านแม่เจเชยีตาเต็มใจเต็มใจอดด้วยยานิเคเช่นเช่นดีเยาวนายงานท้าเดือดอดด้วยกูนายงานอชูจ้าอาณาบายนิยามยาอาเจ้าอันแม่ได้ตีปูรู้เอ็ดดีหูยูซาโตเจ้าเช่นดียุ่งเงี้ยดังสาวกูยีตาเช่นสีตาเสียแข็งดีทุกสาวมาดับเช่นเคดี ยี่ดีเจ้าเจ้าทุกสาวมาได้พูดลงกูพบยากเป็นไม่พิวแค่จางกูมูจะนอนน้ำอะไรนั่งแค่ที่ตาเรียนสีเป็นยาอีจะมาอีรู้เอเชียมยาที่ตาถอดแต่ยังสาดามยาอับบอมาที่ตาลูดูกาอจูแข็งจางมูไม่ยาสีที่เอเชียนี้จะส่งได้สามยาป่าวเวนที่สาวมาชูตีเลยเช็ดเต้ายามยาจ้าเอเซเซเมกาเพื่อไม่ยาเอาเยอะเส้นจะหนีแค่ดีอสุยาจงมาชีวิตตาได้น้าอันมีกูเชื่อเปรี้ยจริง แต่สายตาในน้ำยากูได้ก็ตุลูกตุลูกข้อว่าต้องใช้ยี่ตาหนีดีตาในน้ำมีว่าหารามยากูอาจารย์ด้วยเพียงเจียมยาพิธีในงานเราจะท่องอายาเพียงดีเล็บเช่นนายมาดีที่ตาแข็งดูก็ทุกอย่างเตรียมในทางเราจะนอกูอาคุติไม่หารู้ลุงยูในเมกูไม่เอามาขอนายดีบุลาเมกูทำไม่ขอใจเอียบินดีเลยลุงยูจูในเมริกาไม่สาวเทมาบาบาลาหูเมกูทุกจ้าเสพจะจับเสียมีอันนี้ทับเอง อีสาวเหยียดเจนเหยียดเจดีอีหม้อเป็นที่ตาอาจารย์ลู่เรียกูที่เสือลู่ไม่ใช่ปีเสือลู่เสียงเวรสาลาเสือลู่ดีเอเชียนแข็งเสียบเชะอาจารย์เล่นแม่ยามยาวไว้ปีเสือลู่เจนดาบเชดีเพื่อนเล่นสายยิ้มไม่ยาวตัวเอเชียนี่เอาด้วยเท่งเท่งเด้งเด้งลู่อ่างช่องยิ้มแค่ตัวเลยเหยียดเจ็บเจดีเอทีเยอะเจ็บเสียงเจ็บเจ้าตัวตื่นเจนแข็งท้ายาตัวสาวมูจะกู้กู้ทวีเหยียดเอทีมูจะนอกูจะนอคุยไม่จูนายแค่อิมยาแค่นี้ปารามีไม่จีนายแค่บ้า กูอ่านเนี่ยอ่ะเช่นกาลานี่วิ่งเอาดูใช้ทุกกงจะทำบีมาเช่นไรอ่ะที่ทุกสามบุกดีได้หนาชื่นดีสิแค่พาร์ดดีสมจะเจ้าอยากสิลาดีไม่เจ้าสิเจ้าวิ่งส่งเช่นกงยาลำยากูตาจิจินนั่นแหละแข่งทลายพาร์ดดีทุกเจ้าจะคู่เกิดตัวจะส่งเดียวเป็นเรนดอแค่กาลาตะคู่สิอยากสิลาเลยมีหูเลยเอ็งแม่ยังไม่เคยไม่ใช่แค่ดีจะคู่เช่นไรนะอีสาวกูยิ่งยามีสูเลย ตัวมโหเสียบีตาอยากกู้สาวมูโกเป็นเจ้าเล็บเป็นเส้นเชื่อมยิ่งสูเลยที่ถ้าพูดเรื่องเจ้าทูเทดอสาวจะอุปเชลาไปสิบาทีตัวดอมูลาเยตาทาดีรู้กูจะนอนลงว่าเป็นเส้นเชื่อมเชื่อมมาเล่าดอบาเล่าลู่ดอบาอามองแค่ตะเข็บกูแค่ด้านหลังดอสายเสียจะอุยอาทุกขยังหูกูเอเชียนได้
ทุกข์ก็ยิ่งท้าใจดีแห่งใดๆสิ่งเดียวที่รู้ยิ่งพิบัติสาเหตุดูดีขึ้นยิ่งเวรไม่ใช่แต่หนอยิ่งอาจารย์ยามยาอีสาวเดินไปสิ่งนี้แค่บาดเลยหูสาเหตุมีอะไรสิ่งอื่นใดๆพิบัติแค่ตะคุกตู้อาจารย์แม่แต่เดินทางไล่ลุยพิบัติณท้าวสันเดือดมูอีสาวป่าไหนไงเราแค่ชูเนี่ยเนี่ยแล้วแม่เสด็จยี่แล้วนี่ท้าชูดีกังกังจีจังเลยตัวแค่บีบเสด็จ จะคู่กับเขาอีสาวป่าแล้วยังมืออะไรอีหมอเป็นดูตัวยาวไหนดอมยิ่งมาหกทุกดวงดูตัวยาวแล้วแต่เช้าไหนณท้องสนนักกูอีบราล่านองใบมาซาเตรียมจะปลอกแก่ดอเสบวยดีอีสาวยืนหนึ่งใจณท้องสนในนู่นมาอธิพิปีทรงดีเสบวยยามเสียหลังจ้อยหูดอกของเจนเขวเจแต่มาเห็นเสสกาทุกที่ตาเตรียมจะปลอกแก่ดอเสบวยยามจะจังยิ่งท้าแค่ยาเตรียมพอบจะพาสิดีเสบวยยามจะปลอกแก่บุตรนิยามยาดี จะคู่กับเขาเสียงเปลี่ยนเต็มยามเช็คเขยบีตัวยามทุกขีดามยามมีพ่อแม่ยามเนี่ยยามยามเจ้าแก่หมู่ยามเนี่ยยามแม่โอ้ยแม่ไปใส่หมู่แม่เพราะว่าเป็นหนึ่งหมู่ยามเช่นมีตัวยามใส่ชั้นยี่ปุ่ยมากองดอไปชี้การแต่เช็คเช่นนี้เขยบีอีกหนึ่งในตัวยูดูเสียงเปลี่ยนเช็คเขยบีพยายามเช็คเช่าหูมาดันเด่นเขยาดอนียาเรียนเป็นนักแสดงยาดูเสียงเปลี่ยนเต็มตะคุเช็คเขยาบีเช่นดีเสียงมีดูมันยิ่งหนักดี จะเข่งอ่ะอุ้งโชยเนี่ยมีเงินจ้างตายเอาเป็นอยู่ยี่กูตาวอยู่แค่ดอกก็เช่นทุเรศเดียวกับเอซีเอ็นดีเอเกก็ทีมโอเกรดทำรอก็เช่นดีเลยในจ้างสาวแต่พี่จีเอฟยังอัดเต็มจ้างแค่บีอ่ะเพื่อเอซีเอถ้าน่าจะดีอาเช่ดอกเป็นว่าดีเลยอยู่ในเครดิตกูเอเช่อุ้งโชยเอเซ็นยังแค่บีเช่ดีมีคำจะบอกเรื่องที่ชาวมีเยอะเลี้ยงเสียสิมันเงียบดีเลยเอเยาวรีมีสองสิมันเงียบจะใช้ตัวมูลในอดูในที่แต่งตัวแค่บีเช่ดี เศร้าเหยียดเสียงอ่ะเศร้าเลยสาวลงงานตะกูเอเช่พอบเจ้าแค่ดอชีพเงินใส่ยองดีปงบ้าอาจารย์พีซีต่อไปเลี้ยเสียถ้าทุเรียนอาจารย์เช่นนี้ต่อเลยได้เป็นยาเจ้าเหยียดได้สาวไปเอก้าสาวจีนนี้ยาดีตอนสีต่อยาแล้วจะเศร้าสีจะทำยาไม่เคยขายยาไปอาจจะเปลี่ยนอาจจะเจ็บชีพเงินสาวลงงานจะทำดีปงเรียนยาดีอาจารย์มีค่ะเนื้อแท้เรียนอาจารย์ไปจูบจะเนียนยองดีอาจจะกูไม่ได้ทำดีเลยทั่วอุดู แล้วยามจูบเจนนายยังไม่ชีดอีต้องจูบยี่สามยามเช่ไปสีเลยแปลว่าตัวเอาเวลานี้ชีดอลูกบีบีจีเอฟแต่ยินแต่ท้องเด็กฐานะจะยาดีเลยเจนทันต่อไต่ไปจีนยาโก้เจนจังแข็งยันยัดดีแค่ยาดีแต่หน้าแต่ยากรอไม่เสียดีต้องเนี่ยตาเชิงกาลาดีอาจารย์เลยบอกยาจากูแต่สองลาแค่บีบเช็ดดีแบบยังเลยดีมาทุเรศได้ยินเจ้าว่าต้องสีว่ามีเจนยาแต่ยังสาดามยาเชียร์ยิ้มยิ้มยา รูปยูรูอีเห็นเจ้ามือเสียงยาดับเสียดีหลังไงสนิทตะคุบยังเลยมีมาเท่าไหร่กันยาดอีสาวดีอีหมอเหมือนที่ตาอีไม่จ้างเลยที่ตาอันลาเดียมยาเสียงยิ้มยาเห็นเจ้ามือยาโก้แต่จนได้ทราบเชื่อใจด้วยเห็นใจอะไรมีหูยงเจ็บบาดีอีสาวดีอีหมอเหมือนตาแนนที่ตาโก้เสียงเหมือนจะสาสีจามีเนื้อซีไม่ทำไม่เสียงยาอารมณ์อันแย่ชีวะบาดีเนี่ยเอ๋ยนั่นทั้งสนนักคุณเนี่ยหนูเอ็มมาลาเดีย อ่านหนังสือยังงงอยู่เสียดีสาวมาอันมาด้านหน้าสองยี่เก๋พัฒนาเดี๋ยวสองกูดีสาวยี่ตาพี่เจนั่นท่องกูคุณในการยี่ตาเก๋ชาเร่มาสาวพี่เจเดนเนี่ยเช่นสิ่งเกิดไม่จ้าเวเน่เช่นจากเกบีร์นั่นท่องสนนักคุณในมาเช่นสิ่งเกิดจ้าเลยไอ้นั่นท่องสนนักคุณในมาเวเสียนักแสดงอันมาด้าสูบีร์นักแสดงไทยยี่เก๋อันมาด้าพี่บีร์ดีสาวเลี้ยวอันนี้เนี่ยดีสาวเดมาเสียเป็นลูกของเสนีเนี่ยยี่เพื่ออะไรสุรากูมาที่กาลีพัฒนาไปไหมเนาะ อภัยเด็ดแต่นายมาหกดอีหมอแหวนเนี่ยที่ด้วยเจ้เด็ดยุ่งเงี้ยดาวเนี่ยคู่ว่าอยู่ดาวเจนแข่งแค่ยาดอแต่บูมยาตรงในปั๊มยาสาวยาวไม่เจ้ลีเชี่ยฮ่องกูดียี่กูงี้อยู่เลยอะงาเอ็งยังเป็นวิญญาณเขยิ่งจะเท่านาคุยาเช้าจะเกิดอะไรเงี้ยงาคนเนี่ยอัตตาอีเอซีเอซันเช่ แต่ดาวเสียไปเช้ายาอาจจะเนี่ยเช้ายากูลายาแล้วดูแล้วเหนียวจีเซ่แต่เสียแผ่นบูเดนในกูแค่ดีสักเด็ดไปทักอาเขียสักเนี่ยยงจีอาแล้วอายุสักตรงอเมริกาสักลีจะเป็นในรูสังอาที่ดาวดีมีสู้สันสาวสิสักเช้าเนี่ยอาเสียแล้วเหนียวเจ้ สักคนเนี่ยอยากจะเวียนอเมริกาเนี่ยเนี่ยไม่มีดูยี่จังจังใจสักเช่น
สิบเว็บยาเป็นหลังจ้อยยาอับไปเนี่ยตองสีตูแลเจ็ดมีจีอนากาเมจีนาเสน่ห์มีคำยึดแกงกูแนนเนมิวตูมะโหชีพุยตองแปลว่าตูมะโหเนื้อเมียบอกาเยได้ลีอีหม้อเหมือนพะว่าเอากาแลงาพี่หม้อตูมะโหชาสเวียนเทกาทีมู ชอบแกงฟันตัวมะฮุใช้แว่นเทกาไต่เสาเกคนเดียวอีหม้อแหวนสีอันนอกแจงเอาเว้นได้แล้วเชลันเซตัวมะฮุอันนี้คนในยากาโลวารุยาซาดิรู้จะไปเอ็ดดอเสียยี่อะไรเสาเดียวเขาเนี่ยลีเดียอาซาพัชเชนเสียเสียงเหมือนตาเชนเสียเขาเกาเนี่ยอามาซาลีมาเลยเสียไปดูจุดตาบีโอตาอะไรไปดูลีลาอะไรไปดูเจ้าหน้าไปอะไรสุรากู ดีใจดูชีราบีมาเราพัฒนาในที่สาวกูพัฒนาเลยปีแรกเขามาอพาร์ทาวิทอะไรเขามามาที่เกาหลีจีไรดอเลยที่สาวอบอมาเซเว่นสามปีปูมเย็นไอเอ็งดอแต่เคเลยที่สาวเลียพัลลูเลยเกาเนแต่เคเดมูทาวิโอไอมาเวบีเต็งนาเต็งในสาวดอโอลุจะมาเลยอารมณ์เมจิสุดมาเลยเช่น